Hey everyone, PJ here on Pocket Tech. I'm back again with another unboxing video. ఈ వీడియోలో మనం యాపిల్ మ్యాజిక్ కీబోర్డ్ అయితే అన్బాక్సింగ్ చేయబోతున్నాము. ఇదైతే మనకి లేటెస్ట్ గా రిలీజ్ చేసిన మినీ ఎల్ఈడి ఐప్యాడ్ ప్రోస్ తో పాటు రిలీజ్ చేశారు. నేనైతే ఐప్యాడ్ అండ్ మ్యాజిక్ కీబోర్డ్ ఒకేసారి ఆర్డర్ చేశాను. బట్ మనకి మ్యాజిక్ కీబోర్డ్ అయితే డెలివర్ అయిపోయింది. మనకి ఐప్యాడ్ అయితే యాపిల్ వాళ్ళు చెప్పినట్టుగా మే లాస్ట్ వీక్ లో అయితే రాబోతుంది. లాస్ట్ ఇయర్ రిలీజ్ చేసిన మ్యాజిక్ కీబోర్డ్ వచ్చేసి మనకి 12.9 ఇంచెస్ ఐప్యాడ్ ప్రో థర్డ్ జనరేషన్ అండ్ ఫోర్త్ జనరేషన్ కి మాత్రమే సపోర్ట్ చేస్తుంది. లేటెస్ట్ గా రిలీజ్ చేసిన ఫిఫ్త్ జనరేషన్ ఐప్యాడ్ ప్రోకి అయితే మీరు మ్యాజిక్ కీబోర్డ్ పర్చేస్ చేయాలి అనుకుంటే కనుక మనం ఈ మ్యాజిక్ కీబోర్డ్ నే పర్చేస్ చేయాల్సి ఉంటుంది. ఎందుకంటే మనకి లేటెస్ట్ గా రిలీజ్ చేసిన ఐప్యాడ్ ప్రోలో మినీ ఎల్ఈడీస్ ని యూజ్ చేశారు కాబట్టి మనకి ఐప్యాడ్ థిక్నెస్ అయితే పెరుగుతుంది. సో అందుకని చెప్పి మనకి లేటెస్ట్ మ్యాజిక్ కీబోర్డ్ అయితే ఇంట్రడ్యూస్ చేశారు. ఒకసారి ఇప్పుడు మనం ఈ మ్యాజిక్ కీబోర్డ్ని అన్బాక్సింగ్ చేసి దీని యొక్క యూజ్ కేసెస్ ఏంటో కూడా చూద్దాం. నేనైతే బ్లాక్ కలర్ మ్యాజిక్ కీబోర్డ్ పర్చేస్ చేశాను. దీంట్లో మనకి టోటల్గా 2 కలర్స్లో అవైలబుల్గా ఉంటాయి. నేను పర్టికులర్గా బ్లాక్ కలర్ ఎందుకు పర్చేస్ చేశాను అంటే మనకి ఐప్యాడ్ ప్రో కూడా బ్లాక్ కలర్లో రాబోతుంది. సో మనకి ఒక బండిల్ లాగా కలర్ కోఆర్డినేషన్ బాగుంటుంది అని చెప్పి బ్లాక్ కలర్ పర్చేస్ చేశాను. సో లెట్స్ గెట్ స్టార్టెడ్. ఫైనలీ యాపిల్ మ్యాజిక్ కీబోర్డ్ డివైస్ అయితే చాలా హెవీగా అనిపిస్తుంది. సో మనకి యాపిల్ ఆథెంటిక్ ప్యాకేజ్లో వస్తుంది అనమాట. సో లెట్ మీ పీల్ దిస్ ఆఫ్. బాక్స్ పైన చూస్తే మనకి మ్యాజిక్ కీబోర్డ్ గ్లాన్స్ ఉంటుంది. సో యాపిల్ ఐప్యాడ్ మ్యాజిక్ కీబోర్డ్ అని రాసి ఉంటుంది. సైడ్స్ అయితే మనకి ఏం లేవు, ప్లెయిన్ సైడ్స్. ఈవెన్ ఆన్ ద బాటమ్ అండ్ టాప్ యాజ్ వెల్ మనకి లోగోస్ అయితే ఇవ్వలేదు. బ్యాక్ సైడ్ చూస్తే మనం మ్యాజిక్ కీబోర్డ్ని ఎన్ని డైరెక్షన్స్ అండ్ ఎన్ని యాంగిల్స్లో యూజ్ చేయొచ్చు అనే బ్రీఫ్ ఇన్ఫర్మేషన్ ఉంటుంది. ఆన్ ద టాప్ లెఫ్ట్ మనకి ఐప్యాడ్ మ్యాజిక్ కీబోర్డ్ అని రాసి ఉంటుంది. అండ్ బాటంలో చూస్తే మనకి ఈ మ్యాజిక్ కీబోర్డ్ ఏ ఐప్యాడ్స్కి సపోర్ట్ చేస్తుంది అనే ఇన్ఫర్మేషన్ ఉంటుంది. సో మీరు ఇక్కడ చూడొచ్చు మనకి ఈ కీబోర్డ్ వచ్చేసి ఐప్యాడ్ ప్రో 12.9 ఇంచెస్ థర్డ్ జనరేషన్, ఫోర్త్ జనరేషన్ అండ్ ఫిఫ్త్ జనరేషన్కి వర్క్ అవుతుంది. రైట్ సైడ్ బాటంలో వచ్చేసి మనకి మ్యాజిక్ కీబోర్డ్ యొక్క సీరియల్ నెంబర్ ఉంటుంది. సో లెట్స్ ఓపెన్ దిస్. రెడీ, 1 2 3 టడా. సో మనకి మ్యాజిక్ కీబోర్డ్ అయితే బాటమ్ సైడ్ తిప్పుందనమాట. అంటే ఇది వచ్చేసి బ్యాక్ సైడ్ పైకి ఉంటుంది. సో ఒకసారి తీద్దాం. మ్యాజిక్ కీబోర్డ్ గురించి తర్వాత చూద్దాం. బాక్స్లో ఏమొచ్చాయో చూద్దాం. ఏమి ఇవ్వలే. సో బాక్స్లో అయితే ఏం లేదు, ఖాళీ డబ్బా. మ్యాజిక్ కీబోర్డ్లో ఏమున్నాయో చూద్దాం. సో మనకి మ్యాజిక్ కీబోర్డ్ కూడా ఒక ప్లాస్టిక్ ర్యాప్తో వస్తుంది. సో యూ కెన్ సీ దిస్. లెట్ మీ టేక్ ఇట్ ఆఫ్. వావ్, కంప్లీట్ మేడప్ ఆఫ్ లెదర్. చాలా స్మూత్గా ఉంది, చాలా అంటే చాలా స్మూత్గా. గీసి చూద్దాం గీత పడుతుందో లేదో. సో చూసారా, గీత అయితే పడలేదు. నేను నెయిల్ పెట్టా అంటున్నా, అయినా మనకి గీత పడట్లేదు. స్మూత్గా ఉంది టెక్స్చర్. సో బ్యాక్ సైడ్ చూడొచ్చు, ఇక్కడ యాపిల్ లోగో ఉంది. హోప్ యూ కెన్ సీ, కనిపిస్తుంది కదా యాపిల్ లోగో. అండ్ మధ్యలో మనకి ఇక్కడ ఒక గ్రూవ్ ఉంటుందన్నమాట. ఈ గ్రూవ్ ఎందుకంటే మనకి వ్యూయింగ్ యాంగిల్ ఫిక్స్ చేసుకోవడం కోసం. సో ఒక బుక్ లాగా ఉంటుంది. సో లెట్స్ ఓపెన్ దిస్. సో మనకి డివైస్ అయితే చాలా స్టడీగా ఉంది. సో ఇలా మనం ఫిక్స్ చేసేసుకుంది, అసలు కదలట్లేదు. అండ్ దీంట్లో అయితే మనకి ఒక ప్యాకేజ్ ఉంటుంది, డిజైన్ బై యాపిల్ ఇన్ కాలిఫోర్నియా అని. సో చూద్దాం లోపల ఏమున్నాయో. సో యాజ్ యూజువల్గా యూజర్ మాన్యువల్, సేఫ్టీ ఇన్ఫర్మేషన్ షీట్, 1 year వారంటీ షీట్. సో దట్స్ ఇట్. మనకి యాపిల్ స్టిక్కర్స్ అయితే ఇవ్వలేదు. మనకైతే ఇంకా ఫిఫ్త్ జనరేషన్ ఐప్యాడ్ ప్రో అయితే రాలేదు. మరి దీనికి నేను ఏం అటాచ్ చేస్తానని చూస్తున్నారా? నేనైతే ఫోర్త్ జనరేషన్ ఐప్యాడ్ ప్రో 12.9 ఇంచెస్ని అయితే యూజ్ చేయబోతున్నాను ప్రస్తుతానికి. సో యూ కెన్ సీ దిస్ చాటా. సో దిస్ ఈజ్ మై ఐప్యాడ్ ప్రో 12.9 ఇంచెస్. చాలా పెద్దగా ఉంటుంది. సో ఒకసారి ఇప్పుడు మనం కీబోర్డ్కి ఐప్యాడ్ని ఎలా అటాచ్ చేయొచ్చో చూపిస్తాను. సో మీరు ఇక్కడ చూస్తున్నారు కదా, మనకి కెమెరా హోల్ ఉంటుంది. ఐప్యాడ్కి కూడా బ్యాక్ సైడ్ మనకి కెమెరా హోల్ ఉంటుంది కదా. సో ఈ కెమెరా హోల్ మనకి ఈ కెమెరా హోల్లోకి లింక్ అవ్వాలి. సో దిస్ సైడ్ టాప్ చూసారా, మనకి మ్యాగ్నెటిక్ సక్షన్ ద్వారా మనకి అటాచ్ అయిపోతుంది. మ్యాగ్నెటిక్ అతుక్కుంటుంది కదా, సేమ్ అలాగే వెళ్ళి అతుక్కుపోతుంది అనమాట. అలా సింపుల్గా మనం జస్ట్ అలా టచ్ చేస్తే చాలు, అతుక్కుపోతుంది. మనకి ఏమీ పెట్టడానికి పౌచ్ పెట్టినట్టు ఏమి ఉండవు. అసలు ఒకసారి టెస్ట్ చేసి చూద్దాం ఈ కీబోర్డ్లో అసలు ఎన్ని మ్యాగ్నెట్స్ ఉన్నాయి అనేది. సో యూ ఆల్ నో ఐ హ్యావ్ ఎ మ్యాగ్నెటిక్ ఫిలిం. ఓ మై గుడ్నెస్. సో ఇక్కడ చూసారా మ్యాగ్నెట్స్.
మ్యాగ్నెట్స్. సో ఇప్పుడు మీరు ఈ కంప్లీట్గా ఈ బోర్డర్లో మ్యాగ్నెట్స్ చూసాం కదా. ఒకసారి ఇప్పుడు మనం ఐప్యాడ్కి మ్యాగ్నెట్స్ ఎక్కడ ఉన్నాయో చూద్దాం. సో ఐప్యాడ్ మ్యాగ్నెట్స్. సో మీరు చూస్తే మనకి మ్యాజిక్ కీబోర్డ్కి ఎక్కడైతే మ్యాగ్నెట్స్ ఉన్నాయో ఐప్యాడ్కి కూడా సేమ్ అదే పొజిషన్లో మ్యాగ్నెట్స్ ఉన్నాయి. ఈ సర్కిల్ వచ్చేసి మనకి స్పీకర్స్ అనమాట. సో మ్యాగ్నెట్స్. సో ఈ మ్యాగ్నెట్స్ కరెక్ట్గా మ్యాజిక్ కీబోర్డ్కి కూడా సేమ్ అక్కడే మ్యాగ్నెట్స్ ఉన్నాయి. ఇవి రెండు కొలైడ్ అయిపోయి మనకి ఆ మ్యాగ్నెటిక్ సక్షన్ ద్వారా అటాచ్ అవుతున్నాయి. సో మనకి ఐప్యాడ్ ప్రోకి అయితే వైర్లెస్ ఛార్జింగ్ ఫీచర్ లేదు. కాకపోతే మనం ఎప్పుడైతే ఐప్యాడ్ ప్రోని మ్యాజిక్ కీబోర్డ్కి అటాచ్ చేసుకుంటామో ఇక్కడ బ్యాక్ సైడ్ చూస్తే మనకి సో ఈ మ్యాగ్నెటిక్ పిన్స్ అండ్ ఈ మ్యాగ్నెట్స్ సో ఈ రెండు లింక్ అయిపోయి మనకి ఐప్యాడ్ ప్రోకి ఛార్జింగ్ ఇస్తాయి. సో మ్యాజిక్ కీబోర్డ్కి మనం ఛార్జింగ్ వచ్చేసి ఇక్కడ చూసారా హింజ్ ఉంది. ఈ హింజ్కి USB-C పోర్ట్ ఉంటుందన్నమాట. ఈ USB-C పోర్ట్కి మనం ఛార్జింగ్ ఇస్తే ఈ ఛార్జింగ్ మనకి మ్యాజిక్ కీబోర్డ్కి వర్క్ అవుతుంది అండ్ అలానే ఐప్యాడ్కి కూడా వర్క్ అవుతుంది. సో 1 వైర్ 2 ఛార్జింగ్స్. సో వెయిట్ అయితే కొంచెం ఎక్కువగానే ఉంటుంది, ఎందుకంటే మనకి కీబోర్డ్ కూడా అటాచ్ అయ్యి వచ్చింది కదా. సో ఖచ్చితంగా కొంచెం వెయిట్ అనిపిస్తుంది. ట్రావెల్ చేసేటప్పుడు మాత్రం చాలా పర్ఫెక్ట్గా ఉంటుంది, ఎందుకంటే మనకి ఐప్యాడ్ ప్రోకి ఫుల్ ప్రొటెక్షన్ ఉంటుంది అండ్ అలానే చూడడానికి ఒక ల్యాప్టాప్ లాగా ఉంటుంది అనమాట. అండ్ ఒక బుక్ ల్యాప్టాప్ లాగా ఉంటుంది, యూ కెన్ సీ. సో ఒకసారి ఇప్పుడు మనం దీన్ని ఓపెన్ చేసి మ్యాజిక్ కీబోర్డ్ వల్ల యూస్ కేసెస్ ఏంటో చూద్దాం. లెట్ మీ ఓపెన్ దిస్. సో ఇలా ఓపెన్ చేయగానే స్ట్రైట్గా మన ఫేస్ ఐడితో అన్లాక్ అయిపోతుంది. ప్రెస్ ఎనీ కీ టు ఓపెన్. మనం స్పేస్ బార్ కానీ ఎంటర్ కానీ ఏది క్లిక్ చేసినా కానీ మనకి ఓపెన్ అయిపోతుంది. సో చూసారా మనకి స్పేస్ బార్ ఎంటర్ అవ్వగానే ఓపెన్ అయిపోయింది. మీరు ఇక్కడ అబ్జర్వ్ చేస్తే మనకి దీనికి డిఫరెంట్ వ్యూయింగ్ యాంగిల్స్ ఉంటాయి. 1. సో ఈ వ్యూయింగ్ యాంగిల్ ఎప్పుడు బాగా హెల్ప్ అవుతుందంటే ఎవరైనా పడుకొని ఐప్యాడ్ చూస్తూ ఉంటారు కదా, సో వాళ్ళకి ఈ వ్యూయింగ్ యాంగిల్ చాలా పర్ఫెక్ట్గా ఉంటుంది. 2. స్ట్రైట్గా కూర్చొని వర్క్ చేసుకునేటప్పుడు ఈ వ్యూయింగ్ యాంగిల్ బాగుంటుంది. కొంచెం రిలాక్స్ మోడ్లో వర్క్ చేసుకోవాలి అనుకుంటే కనుక ఇలా బ్యాక్ అనుకొని మనం చేసుకోవచ్చు. సో ఈ 3 వ్యూయింగ్ యాంగిల్స్ అయితే మనకి అమేజింగ్ ఎక్స్పీరియన్స్ని ఇస్తున్నాయి. మీరు ఇంకొకటి అబ్జర్వ్ చేస్తే ఇక్కడ చూసారా మనకి ఐప్యాడ్ ప్రో కంప్లీట్గా ఎయిర్లో సస్పెండ్ అవుతూ ఉంటుంది. సో ఇక్కడ మనకి మ్యాగ్నెట్స్ ఉంటాయి కదా, ఈ మ్యాగ్నెటిక్స్ హెల్ప్ వల్ల మనకి ఐప్యాడ్ అనేది కీబోర్డ్కి అటాచ్ అయి ఉంటుంది. మనకి మ్యాజిక్ కీబోర్డ్లో బిగ్గెస్ట్ అడ్వాంటేజ్ వచ్చేసి ఈ ట్రాక్ ప్యాడ్ అండ్ ఈ కీబోర్డ్. సో మీరు ఏదైనా ఈమెయిల్స్ టైప్ చేయాలి అనుకుంటే ఈ కీబోర్డ్ యూస్ చేసి టైప్ చేసుకోవచ్చు. మనకి ఈ కీబోర్డ్ నార్మల్ ఒక మ్యాక్బుక్లో కీబోర్డ్ ఎలా ఉంటుందో సేమ్ అలాగే ఉంటుంది, కాకపోతే మనకి ఎస్కేప్ బటన్ అనేది ఉండదు. అండ్ ఈ ట్రాక్ ప్యాడ్ చూసారా మనకి మ్యాజిక్ ట్రాక్ ప్యాడ్ ఉంటుంది కదా, ఆ మ్యాజిక్ ట్రాక్ ప్యాడ్ లాగా వర్క్ అవుతుంది. సో మనకి నార్మల్ మ్యాక్బుక్ అండ్ మ్యాజిక్ ట్రాక్ ప్యాడ్లో ఏ జెస్చర్స్ అయితే ఉంటాయో మనకి ఆ జెస్చర్స్ అన్నీ వర్క్ అవుతాయి. సో ఒకసారి ఇప్పుడు మనం ఈ ట్రాక్ ప్యాడ్ యొక్క జెస్చర్స్ చూద్దాం. మామూలుగా మనం మ్యాక్బుక్లో కర్సర్ ఎలా అయితే యూస్ చేసుకుంటామో సేమ్ ఇక్కడ ట్రాక్ ప్యాడ్లో కూడా మనం కర్సర్ని యూస్ చేసుకోవచ్చు. సో మీకు అక్కడ పాయింటర్ కనిపిస్తుంది కదా, మీరు ఏదైనా యాప్ ఓపెన్ చేయాలి అనుకుంటే ఆ పాయింటర్ని తీసుకెళ్ళి క్లిక్ చేస్తే మనకి యాప్ ఓపెన్ అయిపోతుంది. సో ఇప్పుడు మీరు ఆ కర్సర్ని తీసుకెళ్ళి క్యాలెండర్ మీద పెట్టగానే చూసారా మనకి క్యాలెండర్ పాపప్ లాగా కొంచెం మ్యాగ్నిఫై అయింది. ఫస్ట్ మనం 1 ఫింగర్తో ఏమేమి జెస్చర్స్ యూస్ చేయొచ్చో చూద్దాం. మూవ్ ద కర్సర్ టు ద టాప్ రైట్. సో మీరు కనుక కంట్రోల్ సెంటర్ ఓపెన్ చేయాలి అనుకుంటే టాప్ రైట్ కార్నర్కి తీసుకెళ్ళి క్లిక్ చేస్తే మనకి కంట్రోల్ సెంటర్ ఓపెన్ అవుతుంది. నోటిఫికేషన్ సెంటర్ ఓపెన్ చేయాలి అనుకుంటే టాప్ లెఫ్ట్ సైడ్కి తీసుకెళ్ళి క్లిక్ చేసి డ్రాగ్ చేస్తే మనకి నోటిఫికేషన్ సెంటర్ ఓపెన్ అవుతుంది. సో మీరు కనుక ఏదైనా యాప్లో ఉండి డాక్ యూజ్ చేసుకోవాలి అనుకుంటే కర్సర్ని బాటమ్కి స్క్రోల్ చేస్తే మనకి డాక్ ఓపెన్ అవుతుంది. నెక్స్ట్ 2 ఫింగర్ జెస్చర్స్ చూద్దాం. 2 ఫింగర్స్ స్వైప్ డౌన్ మనకి స్పాట్ లైట్ ఓపెన్ అవుతుంది. సో మీరు ఇక్కడ సర్చ్ చేసి యాప్ సర్చ్ చేసుకోవచ్చు, లేదు అంటే ఏదైనా డేటా కావాలి అంటే ఆ డేటాని కూడా సర్చ్ చేసుకోవచ్చు. నెక్స్ట్ మీరు ఇప్పుడు సఫారీలో ఉండి ఏదైనా బ్రౌజింగ్ చేస్తూ జూమ్ చేసి చూడాలి అనుకుంటే 2 ఫింగర్స్ జూమ్ ఇన్, 2 ఫింగర్స్ పించ్ ఇన్, జూమ్ అవుట్. సో మనం 2 ఫింగర్స్ని అవుట్ అంటే మనకి జూమ్ ఇన్ అవుతుంది, లోపలికి అంటే కనుక మనకి జూమ్ అవుట్ అయిపోతుంది. సో మీరు కనుక సఫారీలో యూజ్ చేస్తూ పాస్ట్ ఓపెన్ చేసిన వెబ్ పేజ్ ఓపెన్ చేయాలి అనుకుంటే 2 ఫింగర్స్ని మనం స్వైప్ లెఫ్ట్ చేస్తే మనకి పాస్ట్ హిస్టరీ ఓపెన్ అవుతుంది. సో మీరు కనుక ట్రాక్ ప్యాడ్ యూజ్ చేయకుండా స్క్రోల్ చేయాలి అనుకుంటే స్పేస్ బార్ని క్లిక్ చేస్తే మనకి స్క్రోల్ అవుతుంది. నెక్స్ట్ ఇప్పుడు 3 ఫింగర్ జెస్చర్స్ చూద్దాం. 3 ఫింగర్స్ని మనం ట్రాక్ ప్యాడ్ మీద స్వైప్ అప్ చేస్తే మనకి హోమ్ స్క్రీన్ ఓపెన్ అవుతుంది. 3 ఫింగర్స్ని స్వైప్ అప్ అండ్ హోల్డ్ చేస్తే మనకి మల్టీ టాస్కింగ్ వ్యూ ఓపెన్ అవుతుంది. సో మీరు పాస్ట్ యూజ్ చేసిన యాప్స్ అని మనకి ఇక్కడ చూపిస్తాయి. మీరు ఏదైనా ఓపెన్ చేయాలి అనుకుంటే మీరు ఇలా స్క్రోల్ చేసుకొని మౌస్ పాయింటర్తో క్లిక్ చేస్తే మనకి యాప్ ఓపెన్ అవుతుంది.
మీరు కనుక పాస్ట్ ఓపెన్ చేసిన యాప్స్ అని చూడాలి అనుకుంటే 3 ఫింగర్స్ని స్వైప్ లెఫ్ట్ ఆర్ రైట్ స్వైప్ చేస్తూ ఉంటే మనం పాస్ట్ యూజ్ చేసిన యాప్స్ అని మనకి స్క్రోల్ అవుతాయి. మనకి కీబోర్డ్లో ఎస్కేప్ బటన్ ఉండదు. సో మీరు ఎప్పుడైనా మీకు ఎస్కేప్ బటన్ యూజ్ చేయాలి అనుకుంటే సో మనకి కమాండ్ అండ్ ఫుల్ స్టాప్ రెండు ఎట్ ఎ టైం యూజ్ చేస్తే మనకి ఎస్కేప్ బటన్ యూజ్ చేసుకున్నట్టు. సో ఒకసారి ఇప్పుడు మనం కీబోర్డ్ యొక్క కమాండ్స్ చూద్దాం. సో ఇప్పుడు మీరు సఫారీ యూజ్ చేస్తున్నారు, హోమ్ స్క్రీన్ మీదకి వెళ్ళాలి అనుకుంటే కమాండ్ హెచ్. సో డైరెక్ట్గా మనకి హోమ్ స్క్రీన్కి వెళ్ళిపోతుంది. ఇన్ కేస్ మీరు ఏదైనా సర్చ్ చేయాలి అనుకుంటే కమాండ్ స్పేస్ బార్. సో మనకి సర్చ్ ఆప్షన్ వస్తుంది. సో లెట్స్ టైప్ ఫేస్బుక్. సో చూసారు కదా మనకి ఫేస్బుక్ యాప్ చూపిస్తుంది అండ్ ఫేస్బుక్ రిలేటెడ్ డేటా అంతా మనం చూడొచ్చు. సో నెక్స్ట్ వచ్చేసి మీరు రీసెంట్లీ యూజ్డ్ యాప్స్ చూడాలి అనుకుంటే కమాండ్ ట్యాబ్. సో ఇక్కడ కింద చూస్తున్నారు కదా మనం ప్రీవియస్ యూజ్ చేసిన యాప్స్ అని మనకి ఇక్కడ ఓపెన్ అవుతాయి. మీరు కనుక దీన్ని స్క్రీన్ షాట్ తీసుకోవాలి అనుకుంటే కమాండ్ షిఫ్ట్ 3. సో చూసారా మనకి స్క్రీన్ షాట్ వచ్చింది. సో ఫర్ సపోజ్ మీరు సఫారీ యూజ్ చేస్తున్నారు అనుకోండి, మనకి సఫారీలో చాలా షార్ట్ కట్స్ ఉంటాయి. అందరికీ అన్ని షార్ట్ కట్స్ తెలియాలని ఉండదు. మీకు కనుక సఫారీ కానీ ఏదైనా యాప్ యూజ్ చేస్తూ ఆ యాప్లో ఉన్న షార్ట్ కట్స్ తెలుసుకోవాలి అనుకుంటే ఆ యాప్ ఓపెన్ చేసి మనకి కమాండ్ బటన్ ఉంటుంది కదా, కమాండ్ని ప్రెస్ అండ్ హోల్డ్. సో మనకి యాప్లో ఉన్న షార్ట్ కట్స్ అన్నీ ఓపెన్ అయిపోతాయి. సో మనకి కీబోర్డ్లో ఉన్న కీస్ వచ్చేసి సిజర్ స్విచెస్. సో మనకి కీ ట్రావెల్ ఉంటుంది అనమాట. ఎప్పుడైనా టైప్ చేయాలనుకున్నప్పుడు చాలా ఈజీగా ఉంటుంది. నార్మల్ మనకి కీబోర్డ్ ఎక్స్పీరియన్స్ ఉంటుంది. ఈవెన్ యూ కెన్ హియర్ ద సౌండ్. కీబోర్డ్ సౌండ్ అయితే క్లియర్గా వినిపిస్తుంది. సో లాస్ట్ బట్ నాట్ లీస్ట్ ఇంకొక బెస్ట్ ఫీచర్ ఏంటి అంటే మీరు ఎప్పుడైతే ఐప్యాడ్ ప్రోని కీప్యాడ్కి కనెక్ట్ చేసుకుని ఉంటారో అట్ దట్ మూమెంట్ మనకి ఐప్యాడ్కి 2 USB-C పోర్ట్స్ ఉన్నట్టు. సో మీరు కీబోర్డ్కి ఉన్న USB-C పోర్ట్ యూజ్ చేసుకొని ఛార్జింగ్ పెట్టుకోవచ్చు. అండ్ మీరు ఏదైనా డేటా ట్రాన్స్ఫర్ చేసుకోవాలి అనుకుంటే మనకి ఐప్యాడ్ ప్రోకి USB-C పోర్ట్ ఉంటుంది కదా, సో ఆ USB-C పోర్ట్ని మనం డాంగిల్కి కనెక్ట్ చేసుకొని యూజ్ చేసుకోవచ్చు. ఈవెన్ మనం ఈ ట్రాక్ ప్యాడ్ సెట్టింగ్స్ కూడా చేంజ్ చేసుకోవచ్చు. సో లెట్స్ గో టు సెట్టింగ్స్, జనరల్. ఇక్కడ రైట్ సైడ్ చూస్తున్నారా మనకి ట్రాక్ ప్యాడ్ అని ఉంటుంది, క్లిక్ దాట్. సో మనకి ట్రాక్ ప్యాడ్ స్పీడ్ అంటే మీరు ఇలా మౌస్ స్క్రోల్ చేస్తున్నప్పుడు ఎంత స్పీడ్తో ఉండాలి అనేది కూడా మీరు ఇక్కడ చేంజ్ చేసుకోవచ్చు. మీకు స్లోగా ఉండాలి అనుకుంటే కనుక ఆల్ ద లెఫ్ట్కి పెట్టుకోండి. లేదు నేను క్లిక్ చేయగానే ఫాస్ట్గా ఉండాలి, రియాక్టివ్గా ఉండాలి అనుకుంటే కనుక ఆల్ ద వే రైట్కి పెట్టుకోండి. బట్ నా సజెషన్ ఏంటి అంటే సెంటర్కి పెట్టుకోమని చెప్తాను. సో దట్ మనకి యూసేజ్ అనేది చాలా క్లియర్గా ఉంటుంది. సో మీకు న్యాచురల్ స్క్రోలింగ్ కావాలి, ఫ్రీ ఫింగర్ మూమెంట్ ఉండాలి అనుకుంటే కనుక న్యాచురల్ స్క్రోలింగ్ ఆప్షన్ని ఎనేబుల్ చేసుకోండి. సో మీరు ఎనేబుల్ చేస్తే మనకి ఇక్కడ గ్రీన్ కలర్లో ఉంటుంది. నెక్స్ట్ వచ్చేసి ట్యాప్ టు క్లిక్. సో మీరు ఏదైనా ట్యాప్ చేస్తే క్లిక్ అయిపోవాలి. ఫర్ సపోజ్ యాప్ ఉంది, ఇలా మరి ట్యాప్ చేయగానే యాప్ ఓపెన్ అయిపోవాలి అనుకుంటే మీరు ఇక్కడ ట్యాప్ టు క్లిక్ ఆప్షన్ని ఆన్ చేసుకుంటే మనకి ట్యాప్ టు క్లిక్ ఫీచర్ వస్తుంది. లేదు నేను అక్కడ కర్సర్ తీసుకెళ్ళి క్లిక్ చేస్తేనే ఓపెన్ అవ్వాలి అనుకుంటే కనుక ఈ ట్యాప్ టు క్లిక్ ఫీచర్ని ఆఫ్ చేసుకోవచ్చు. అండ్ నెక్స్ట్ ఇంపార్టెంట్ ఫీచర్ వచ్చేసి మీరు కనుక యాక్సెసిబిలిటీలోకి వెళ్తే మనకి ఇక్కడ పాయింట్ కంట్రోల్స్ ఉంటాయి. సో గో టు పాయింటర్ కంట్రోల్. సో మీకు కనుక ఈ పాయింటర్ ఉంది కదా, దీనికి చేంజ్ చేసుకోవాలి అన్నా మనం చేంజ్ చేసుకోవచ్చు. సో యూ కెన్ చేంజ్ ద కలర్. ఇక్కడ మనకి కలర్ ఆప్షన్ ఉంటుంది, రెడ్ పెడుతున్నాను. సో చూసారా మనకి పాయింటర్ చుట్టూ రెడ్ వస్తుంది. అండ్ నెక్స్ట్ మనం పాయింటర్ సైజ్ కూడా వేరీ చేసుకోవచ్చు. ఆల్ ద వే మీరు లెఫ్ట్కి డ్రాగ్ చేస్తే చాలా చిన్న కర్సర్ వస్తుంది అనమాట. అదే పాయింటర్ది ఆల్ ద వే రైట్కి స్క్రోల్ చేస్తే చూసారా ఎంత పెద్ద కర్సర్ వస్తుందో. సో డిపెండింగ్ అపాన్ యువర్ ప్రిఫరెన్సెస్ మీరు ఈ కర్సర్ సైజెస్ కూడా చేంజ్ చేసుకోవచ్చు. నేనైతే సెంటర్లో పెట్టుకుంటున్నాను. ఇఫ్ యు ఆర్ డన్ యూజింగ్ స్వైప్ అప్, క్లోజ్ చేసేస్తే సరిపోతుంది. ఆటోమేటిక్గా మనకి ఐప్యాడ్ లాక్ అయిపోతుంది. మనకి మ్యాజిక్ కీబోర్డ్లో అయితే ఈ కీప్యాడ్కి బ్యాక్లిట్ కీబోర్డ్తో వస్తుంది. సో మనం డార్క్ నైట్ ఎప్పుడైనా ఏదైనా వర్క్ చేసుకోవాలి అన్నా కానీ మనకి కీస్ అన్ని చాలా క్లియర్గా కనిపిస్తాయి. సో చూసారు కదండి అన్బాక్సింగ్ అండ్ యూస్ కేసెస్ ఆఫ్ మ్యాజిక్ కీబోర్డ్. సో మనకి ఐప్యాడ్ వెయిట్ ఎక్కువ ఉంటుంది, డ్యూరబిలిటీ ఇష్యూస్ ఉంటాయేమో అనుకుంటారు, అలాంటిది ఏమీ ఉండదు. సో యూ కెన్ సీ దిస్. నేను ఫ్లిప్ చేసినా కానీ మనకి ఐప్యాడ్ అయితే కిందకి పడట్లేదు. ఈవెన్ నేను గట్టిగా ఇదిలించినా కూడా మనకి ఐప్యాడ్ కిందకి డ్రాప్ అవ్వట్లేదు, ఎందుకంటే వీటిల్లో మనకి స్ట్రాంగ్ మ్యాగ్నెట్స్ ఉంటాయి కాబట్టి. ప్రైస్ విషయానికి వచ్చేసరికి మనకి ఇండియాలో అయితే మ్యాజిక్ కీబోర్డ్ వచ్చేసి 31,900 రూపీస్కి అవైలబుల్గా ఉంటుంది. సో ఎవరికి ఈ మ్యాజిక్ కీబోర్డ్ బాగా హెల్ప్ అవుతుంది అంటే ఎవరైతే మ్యాక్బుక్ని ఐప్యాడ్తో రీప్లేస్ చేయాలి అనుకుంటారో వాళ్ళకైతే పర్ఫెక్ట్గా సెట్ అవుతుంది. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్, షేర్
అలానే మరిన్ని వీడియోస్ చూడాలి అనుకుంటే ప్లీజ్ సబ్స్క్రైబ్ టు పాకెట్ టెక్. అండ్ అలానే మీ అందరికీ తెలుసు ఐ హ్యావ్ వన్ మోర్ ఛానల్ విచ్ ఈస్ కాల్డ్ as జైతి పువాడా ఛానల్. సో నేనైతే ఈ మధ్య వెకేషన్స్కి వెళ్తూనే ఉన్నాను. ఎవ్రీ వీక్ ఎక్కడో ఒక చోటుకి వెళ్తూనే ఉంటున్నాను. మీరు కనుక అమెరికాలో ట్రావెల్ వెకేషన్ బ్లాగ్స్ ఎలా ఉంటాయో చూడాలి అనుకుంటే ఆ వీడియోని ఇక్కడ లింక్ చేస్తున్నాను, చూడండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. బాయ్. మీరు కనుక ట్రావెల్ రిలేటెడ్ వీడియోస్ చూడాలి అనుకుంటే సబ్స్క్రైబ్ టు జైతి పువాడా.